그 저희 이제 수프라 벽난로 이제 방문해 주셔서 이제 상담해 주신 이제 담당자와의 소통이나 또 이제 설치 관련 자료 제공 등은 좀 만족스러우셨나요? 그 도면으로 네. 알아보기 쉽게 도면으로 다 작성을 해서 전달해 주셨고 또 어느 시점에 슬리브를 묶고 또 어느 시점에 우리가 여기서 건축하면서 해야 될 것들 그런 것들을 사전에 다 말씀을 해 주셔가지고 아주 무리 없이 그렇게 진행할 수 있었습니다. 다행입니다.